ఒక అధ్యయనంలో తేలిన విషయం ఏంటంటే 100కి 35 మంది ఉరకపెట్టే వాళ్ళలో హార్ట్ అటాక్ వస్తోంది. దీనికి ముఖ్యమైన కారణం ఏంటంటే కెరోటిడ్ ఆర్టరీ తాలూకా వైబ్రేషన్స్, ఈ థ్రోట్ వైబ్రేషన్స్ వల్ల కెరోటిడ్ స్టెనోసిస్ అంటారు. అంటే ఆర్టరీ బ్లాక్ అయిపోవడం, ఈ గురక వల్ల ఆక్సిజన్ తగ్గిపోవడం, దీనివల్ల హార్ట్ అటాక్ రావడం జరుగుతుంది. ఇవన్నీ అవసరం అంటారా? మా దగ్గర ఒక వండర్ఫుల్ రెమెడీ ఉంది. అదే గుర్నిల్. ఈ గుర్నిల్ నుంచి పూర్తిగా మీరు తెలుసుకోవాలనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేయండి. ఈ కింది నెంబర్కి కాల్ చేయండి లేదా కామెంట్ పెట్టండి. ఈ గుర్నిల్ మీద ఉన్నటువంటి పూర్తి ఎపిసోడ్ని మీరు చూడండి.